ކުއްޖާ ބަހެއް ނާހާ، މަންމަ ބުނާ ގޮތެއް ނަހަދާ، ބައްޕަ ބުނާ ގޮތެއް ނަހަދާ، ކިތަންމެ ވަރަށް ކިޔަސް އަޑެއް ނީވޭ. ދެން އެ ކުއްޖާ ވެސް ބުނަން ޖެހޭނެ. ދެން އެ ކުއްޖާ އެތެރޭ އަމަލު ކުރާނެ ގޮތެއްގެ ވާހަކަ އެހެން ނޫންތަ މިހާރު މިއޮތީ. އެގޮތުން އަޅުގަނޑު ވަރަށް އަޅާގަންނަ އެއް ޓެކްނިކެއް، ޑޮކްޓަރ މުސްތަފާ އަބޫ ސަޢުދު ކިޔާ ބޭފުޅެއް އެއީ، ކުވޭތުގެ ބޭފުޅެއް އިނގޭތޯ ޑޮކްޓަރެއް. ބުނެދެއްވާފަ އިންނަ ވަރަށް ރީތި، ވަރަށް ރަނގަޅު މި އަނެއް ޓެކްނިކެއް. ބުނަނީ ހަތަރު ކަމެއްގެ ވާހަކަ. ހަތަރު ކަމެއް އެކަންތައް ކޮށްފަ ދެން އެ ކުއްޖާ ކައިރި އެދެންވޭ. ފުރަތަމަ ކަމަކީ، އެ ކުއްޖާޔާ ބައްދަލުކޮށް އެ ކުއްޖާ ހިނިތުންވެލުން. ފުރަތަމަ ހަމަ ފެނުމާއެކު ހިނިތުންވެލުން. މިސާލަކަށް، ބައްޕަ ގެޔަށް ވަންނައިރު މަންމަގެ ބަސް ނާހާ ކުއްޖާ މިއުޅެނީ. ހަމަ ވަންނައިރު މަންމަ ޝަކުވާކޮށްފި. ތިމަންނަ މިހާރު ހައެއްކަ ފަހަރު ބުނެފީމޭ ވުޟޫ ކުރަން ދާށޭ، އަދިވެސް ނޫޅޭ ނަމާދަށް ދާކަށް. ބައްޕަ ފުރަތަމަވެސް ކުރަންވީ ކަމަކީ، އެ ކުއްޖާ ފެނިފަ ފުރަތަމަވެސް ހިނިތުންވެލަންވީ. ފުރަތަމަވެސް ހިނިތުންވެލަންވީ. ދިރާސާތަކުން ދައްކަނީ، އެ ޑޮކްޓަރ ބުނަނީ، ދިރާސާތަކުން ދައްކަނީ 25% އެ ހިސާބުން ހައްލުވާނެ. މައްސަލައިގެ 25% ހިނިތުންވެލުމާއެކު. ކިހާ ބޮޑު ކަމެއްތޯ؟ ދެން ހައްދިފަހެން ބާކީ. 25% ހައްލުވެގެން އެބަދޭ ހިނިތުންވެލުމާއެކު. އެހެން އެންމެ ފުރަތަމަ އެ ކުއްޖާ ފެނިފަ ކިހިނެއް ހަދަންވީ؟ ހިނިތުންވެލަންވީ. އެފަހު އޭނަ ގާތްވެލާށޯ. އޭނަ ގާތްވީމަ އެ ކުއްޖާ އެހެންކަން އިހުސާސް ކުރެވޭނެ. އެ ކުއްޖާ އެއްކަލަ މަންމަ އަނެއް ބައްޕަގެ އެ ގާތްވުމަކީ އެ ކުއްޖާ މާނަ ކުރެވިގެން ދާނެ. އެ ކުއްޖާ ބައްޕަޔަށް ނުވަތަ މަންމަޔަށް ލެބޭ ގޮތް ވާނެ. ގާތްވެލާށޭ. އެފަހު އޭނަގެ ފިރުމާލާށޭ. ފިރުމާލުން އެންމެ ރަނގަޅީ އެ މައިންބަފައިން މިސާލަކަށް ބައްޕަ ވެއްޖެ ބައްޕަގެ ކަނާއަތުން ދަރިފުޅުގެ ވާތު މިތާނގަ މިގޮތަށް. އެހެން ނޫނަސް މިތަންތާސް މައްސަލަ އެކަމަކު އެންމެ ރަނގަޅީ މިތާ. އެ ހިސާބުން އޭނަ ބައްޕައަށް ލެބޭ ގޮތް ވާނެ. ބައްޕަ ލަދެއް އޮންނާނެ އޭނަގެ. އޭނަ އެހެން ގޮތަށް އެހެން ކަހަލަ އިހުސާސެއް ވާނެ. އޭނަ މި ބުނާ އެއްޗަކީ އޭނަ އަނެއް އޭނަގެ އުފާވެރިކަމެއް އޭނަ ގެނެސްދޭ. އޭނަ ކޮމްފޯޓް ވާނެ. އޭނަ ކޮމްފޯޓް ވާނެ. ބައްޕަ އެއްކަލަ އައިސް ހުރި ރުޅި އެ ކުއްޖާ މިސާލަކަށް އޭނަ ކޮންމެސް ކަމެއްގަ މަޝްޣޫލު ވެގެން ދާ މަންމަ ބުނެ ބުނެސް އަޑު ނާހާތާ މިއަދު. އޭތި މަޑުމަޑުން އޭނަގެ ދާނެ. ފިރުމާލަންވީ. ދެތިން ފަހަރު ފިރުމާލާ. ދެން އޭނަޔަށް ގޮވާލަންވީ އޭނަގެ އަސްލު ނަމުން. އޭ މުޙައްމަދޭ، އޭ ޢަބްދުﷲއޭ. ހަމަ އޭނަގެ އަސްލު ނަމުން ގޮވާލާފަ. ދެން އޭނަޔަށް ބޭނުންވާ ކަންކަން ބުނަންވީ. މިހާރު ފުރަތަމަ ކަމަކީ ހިނިތުންވެލުން. ދެވަނަ ކަމަކީ އޭނަޔަށް ގާތްވެލުން. ތިންވަނަ ކަމަކީ އޭނަގެ ފިރުމާލުން. ހަތަރުވަނަ ކަމަކީ އޭނަގެ އަސްލު ނަމުން، ފުރިހަމަ ނަމުން ގޮވާލުން. ދެން ބައްޕަ ބޭނުންވާ ކަންތައް ބުނަންވީ. ބުނާއިރުގަވެސް އަނެއް ބަލަންޖެހޭނެ އޭނަ އަމުރުކޮށްގެން ނުވާނެ. އަމުރެއް ކުރީމަ ވާގޮތަކީ އެކަމަށް ދެކޮޅު ހަދަން ނަފްސު ބޭނުންވާނެ. ދެކޮޅު ހެދޭ. އަމުރު ނުވާނެ. އެދެން ވާނެ. އަދި އެދޭއިރުގަވެސް ވަގުތުން ކުރާކަށް ބުނެގެން ނުވާނެ. ވަގުތުން އެކަމެއް ކުރާކަށް، ވަގުތުން ކޮށްލާކަށް ބުނެ. މިސާލަކަށް މިހާރު އަޅުގަނޑު މިތަނަށް ކިތަން މީހުންނަށް ނަމާދު ހަމަ ބަންގި ގޮވާތަނުން ޖަމާޢަތް ފަށާ ނަމަ ދެވޭނެ. އެހެނެއް ޝަރީޢަތުގަ ނެތޭ. ނަމާދު ބަންގި ގޮވާ އެބަދޭ ވަގުތެއް ތައްޔާރު ވެގެން އަންނަ ހަމަޖެހިލައިގެން. އެ ކުއްޖާ އިންނަ ކޮންމެސް ކަމަކަށް މަޝްޣޫލު ވެފައި ގަޑީ. އެ ކުއްލިއަކަށް ދަމައިގަންނަން ވެއްޖިއްޔާ ނުވަތަ އެ މައުޟޫޢުން ބޭރުކޮށްލަން ވެއްޖިއްޔާ އުނދަގޫވާނެ. އެހެން އެ ކުއްޖާ ވަގުތު ދީފަ އެކަމެއް ކުރަމަ. މިސާލަކަށް ބުނެވިދާނެ ބައްޕަ ބޭނުންވަނީ 5 މިނެޓް ތެރޭގަ ދަރިފުޅު ވުޟޫކޮށްލާ ހަމަޖެހިލާ ބައްޕަޔާއެއްކޮށް ނަމާދަށް ދާން އަންނާށޭ. ބައްޕަ ބޭނުންވަނީ 5 މިނެޓް ތެރޭގަ ވުޟޫކޮށްލައިގެން ދަރިފުޅު ޤުރުއާން ކިޔަވަން އަންނާށޭ. ބައްޕަ ބޭނުންވަނީ 10 މިނެޓް، 5 މިނެޓް، މިގޮތަށް މިނެޓްކޮޅެއް ދީފަ، ވަގުތުކޮޅެއް ދީފަ، މިވެނި ކަމެއް ކޮށްލަންށޭ. މިގޮތަށް ކަންތައް ކޮށްފިއްޔާ، ބުނަނީ މިގޮތަށް ކަންތައް ކޮށްފިއްޔާ، ދަރިފުޅު ބަސްނާހައެއް ނުހުންނާނެ އިރާދަކުރެއްވިއްޔާ. ބައްޕައޭ ބުނާކަމެއް އޭނަ އުފަލުން ކުރާނެ. އަދި ނުވިތާކަށް ބައްޕަޔާ ނުވަތަ މަންމަ ވިޔަސް، މަންމަޔާ އެ ދޭތެރޭ އިންނަ ގުޅުން ބަދަހިވެގެންދާނެ. ކުއްޖާ ވިސްނަނާ މަންމަ ބޭނުންވަނީ ތިމަންނައަށް ހެޔޮގޮތްކަން. ކުއްޖާ ވޭނެ މަންމަ ބޭނުންވެގެން އެއުޅެނީ ތިމަންނަ އުފާވާންކަން، ތިމަންނައަށް ހެޔޮގޮތެއްކަން އެ އެދެނީ. އެކަމަ އެއާ ޚިލާފަށް ހަޅޭއްލަވައިގަތީ. އެއާ އޭނާ ދިމާ އެއްޗިހި ކިޔައިގަތީ. އެ ހިސާބުން އޭނަގެ ޝަޚްޞިއްޔަތު ހަލާކޮށްލެވެނީ. އެ ދެވެނީކީ އެ ކުއްޖާ ތަރުބިޔަތެއް ނޫން. އެ ހަލާކޮށްލެވެނީ އެ ކުއްޖާގެ ޝަޚްޞިއްޔަތު.